ওই শিপন আইছে, ওই দেখো শিপনর মাথার চুল নাই, শিপনে মাথা কামাইলিছে। তোমরা যাও, আমি আইরাম, যাও। আমার তো hello everyone, this is my new vlog. তো আমাদের এই চ্যানেলটা নতুন ক্রিয়েট করা হয়েছে, আমাদের ডেইলি লাইফ ব্লগগুলা এই চ্যানেলটায় আপলোড করা হবে। তো যারা যারা আমাদের ভিডিওটা দেখছেন, অবশ্যই আমাদের চ্যানেলটাকে সাবস্ক্রাইব করে আমাদের পাশে থাকবেন। ভিডিও করতেছি, কালকে কিতা কইয়া দিছি? 1 থাকি 20 পর্যন্ত যদি শিখাও, তে দিলে বালা। আর যদি শিক্ষা নাও, তাইলে মাইর কটা? 100টা নি? 100টা কইছি নি? তো এরা হচ্ছে আমার স্টুডেন্ট, প্রতিদিন পড়ায় ফাঁকিবাজি করে বলে আজকে তাদেরকে ওয়ার্নিং দিয়ে দিলাম যে কালকে পড়া না শিখলে তাদেরকে আমরা 100টা করে বেতের বাড়ি দেব। যদিও তাদেরকে আমি তেমন মারি না, তো শুধু ভয় পাওয়ার জন্য এটা বললাম আর কি। কত পর্যন্ত শিখাইতে কইছি? 50। 1 থাকি? 50। 50 পর্যন্ত। তো আজকে হচ্ছে গিয়া মানহার জন্য একটা রং পেন্সিল আনছিলাম। তো রং পেন্সিলটা, ও বলতেছে আর কি, রং পেন্সিলটা নাকি ঠিক মতন আঁকতেছে না, তো সেটা নিয়ে আমরা আজকে ফেরত দেব। তো আমাদের সাথেই থাকুন। ছাত্তি অনো টিপা মারলে ছাত্তি টাঙ্গানি হয়। অনো টিপা দেও ছাত্তি মাঝে। পারো না নি? আমি আর মানহা যাচ্ছি এটা পাল্টে আনার জন্য। তো এটা মূলত এনেছিলাম মানহার জন্য। আনার পরে দেখা যায় যে এই রংটা আসলে মানে ঠিক মতন মানে আঁক বসছে না। তো এটা পাল্টানোর জন্য আজকে আমরা এখন যাব বাজারে। বাজারে গিয়ে সেটা দেখি আমরা আমাদেরকে পাল্টে দেয় কিনা। কিতা গুনানো মারলে অইব? ছাত্তি নু কইলে অনো টিপা মারলে ছাত্তি টাঙ্গাই যাইব। ওই যে কুত্তা কিলা ঘুমায়। কুত্তার মনে হয় পেটে ভুক লাগছে। আইয়ো। মিনহাজ কই গেছে? কই গেছে আমি জানি না। অতদিন ধরে দেখলাম না মিনহাজ। ওই শিপন আইছে, ওই দেখো শিপনর মাথার চুল নাই, শিপনে মাথা কামাইলিছে। তুমি কোন সময় মাথা কামাইছো? মাথা চুল ফালাইলে কেনে? তনু সরাসরি রইদ লাগে, মাথার মাঝে কেপ পিন্দা রাখিস, সরাসরি রইদ লাগলে আবার চুলর গুড়ি নরম অই যায়, মানে সমস্যা অয় চুলর গুড়ি। হ্যাঁ, আমরা অখন সামনে যাইমু, তুই ও বা, তুই যা, আমি আইরাম একটা একটা, না কিতা? তাহলে তুই তাইরে তুল, তাইরে লইয়া যা, আমি আইরাম দোকানে দি। পিছে দি উঠ, পারবি না উঠতে? না সামনে দিব? তোমরা যাও, আমি আইরাম, যাও। আমার নতুন একটা চ্যানেল খুলছি, ব্লগিং চ্যানেল। তো তা ছাড়মু। কোনো সমস্যা অইব নি? না, কোনো সমস্যা অইতো নায়। চ্যানেলটা সাবস্ক্রাইব করে রাখিস। দূর রে বা, সাবস্ক্রাইব করে রাখিস। তে যা তোরা, আমি আইরাম, যা। এ মানহা, দইরা বইস। তো মানহা এখন চলে গেছে শিপনের সাথে দোকানে। তো আমি এখন হেঁটে হেঁটে যাচ্ছি দোকানে। দোকানে যাওয়ার পরে শিপন দোকান থেকে মানহাকে নিয়ে যাব। আইছি দোকানো, দোকানো মানহা এখন নিরাম। আর রাব্বি এখন দোকানে থুড়া কাজ করতেছে। লাইটের কাজ করে রাব্বি, লাইটিং বানাচ্ছে। আর আমাদের টাকলা মুরাদ চুল ফেলে পুরা টাকলা হয়ে গেছে। এটা কস। তো লাগে, কিন্তু কত লিখেছেন তাড়াতাড়ি ঘন অইব কিনা, তেলও লাগবে। চুল ঘন হওয়ার একটা ট্রিক্স আছে, আমি কইরাম বা। চুল ঘন হওয়ার ট্রিক্স জানোস নি? এখন তো চুল ঢুলাই লিছস তুই, চুলর মাঝে কিতা দিস? ওই যে মেথি দানা, তিসি দানা, রসুন, পিয়াইজ, বুঝছস নি? ওগুলার বাগার দিবে তেল দি, নাইকল তেল দি। বাগার বলতে কিতা? তেল দিয়া কি ওগুলারে উতরাইবে। মেথি দানা, তিসি দানা, পিয়াইজ, রসুন, ওগুলারে নারিকেল তেল দি প্রথমে ভাজবে, ভাজিয়া পরে ও যে তেল আছে না নি, ও তেলরে হগুন চাইক্কা তেল গুন খালি লইলিবে, লইয়া প্রতিদিন, প্রতি সপ্তাহে মানে দুইবার ব্যবহার করিস চুলো। বা মনে কর 1 ঘন্টা বা 2 ঘন্টা রাখিয়া বাদে শ্যাম্পু করিলিবে, দেখবে চুলর গুড়ি শক্ত অই যিবো, বুঝছস নি? ওই যে মুকুট যে ওগুনি। আচ্ছা, এগুলো তোমারে লইয়া দিমু, তোমার বার্থডে অখন না, তোমার বার্থডে হচ্ছে গিয়ে কত তারিখ? 14 সেপ্টেম্বর তোমার বার্থডে, ও সময় তোমার লইয়া দিমু নে। সেপ্টেম্বরো নি? প্রজাপতিও লইয়া দিবা। আচ্ছা, প্রজাপতিও লইয়া দিমু তোমারে। আর দেখাইমু তো, অখন দেখাইবার কাম নাই। আইও, আমরা যাই গিয়া। তোমার রং পেন্সিল, রং পেন্সিল গিয়া পাল্টাই আনতায় না নি? তুমি যাইবায় নি, যাইতায় না, অখন কও। আজকে কিন্তু মারাত্মক লেভেলের রইদ উঠছে। এই রইদর মাঝে আমি আইছি, মানহা আইছে, মানহা ছাতি মাথাত দিয়াও গরম লাগে বলে। আমার তো অবস্থা একবারে খারাপ। তো এখন আইছি আমরা দোকানো, যে দোকান থাকি রং পেন্সিল নিছিলাম, দেখি আমরারে পাল্টাইয়া দেয় কিনা। বেটায় কইছে পরে পাল্টাইয়া দিব। তো আমরা গেছলাম মূলত এখন পাল্টাইবার লাগি, কিন্তু বেটায় পাল্টাইয়া দিছে না। আমরা পরে একটা নতুন নিমুনে। মানহায় কান্দের। আমরা ওটা পাল্টানিত গেছলাম, আমরারে বেটায় পাল্টাইয়া দিছে না। তো মানহা আর আমি গেছলাম রং ওটা পাল্টাইয়া আনাত, কিন্তু বেটায় রং পাল্টাইয়া দিছে না। এখন মানহায় কান্দের যে এটা পাল্টাইয়া তাই দিতাম, আমরা নতুন এটা কিনা দিতাম। এখন আমরা পরে কিনমু। দেখি, এখন আমরা আইছি আম্মা তারার বাসাত, আম্মা তারার বাসাত থাকি আমরা কিছু চা নাস্তা কইরা পরে যাইমু নে। ভাত খাইলে পেট ভরবো না চা খাইলে পেট ভরবো? ভাত খাইলে পেট ভরবো। এ ভাত খাও। হ্যাঁ? ভাত খাও। ভাত তো খাইমু বাসাত গিয়া, ইনো ভাত খাইমু নে আমরা। না, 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 দাও, দাও। তো আজকে কিন্তু প্রচণ্ড গরম, তা আমি আর মানহা বাইরে আইছি, বাইরে আইয়া এই যে এই জায়গায় বইছি, যে গরম কিন্তু প্রচণ্ড, কোনো দিকে একটু বাতাসও নাই। রাস্তায় এসে বসছি, তারপর কোনো বাতাস নাই, জানি মানহা? এই যে ঘুরলে এত সময় মাথা যদি ঘুরতো। মানহা, ওই চা, ওই চাতে ঠান্ডা খাইতে নি? কিতার ঠান্ডা খাইবে? হ্যাঁ? তোর আম্মুয়ে কিতার ঠান্ডা নিবার লাগি কইছে? টাইগার। টাইগার? তাইলে চলো আমরা টাইগার গিয়া লই আই, হ্যাঁ? তো আজকে এই গরমর কারণে আমি আর মানহা এখন যাইরাম গিয়া টাইগার লইয়া আইমু আমরা। টাইগার বলতে আর কি কোল্ড ড্রিঙ্কস আমরা লইয়া আইমু, কোল্ড ড্রিঙ্কস আইনা খাইমু। জানি মানহা? তুমি কটা খাইবায়? আমি একটা। আমি একটা, আর মানহার আম্মু একটা। ওকে? ওকে। দেখাই দেয় না নি? দেখাইলাও, লাচ্ছি দেখাই দেয়। তারারে কও লাচ্ছি খাই দেয় নি? হ্যাঁ। এই, এই মিন্টু। এই। ইয়া। মানহায় অনো পাড়া মারিয়া, মানহার পাও পড়ি গেছে। আয়, আয়, আয়। আবার সাথে 2 মিনিট আয়। তা আমি আর মানহায় আমরা ঠান্ডা লইলিছি, এখন যাইমু ঠান্ডা লইয়া বাসাত। মানহার আম্মু একটা খাইবো, আর মানহায় লাচ্ছি খার। তো আইবার সময় মানহার পাও তো ফেক বই দিয়া কিতা অবস্থা অইছে। তো আমরা এখন বাসাত যাই। আর আমরার ই ব্লগ ভিডিওগুলা যদি আপনার ভালা লাগে, অবশ্যই আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা। ও বাপু, কও, আমরার চ্যানেলটারে কিতা? সাবস্ক্রাইব। সাবস্ক্রাইব করি রাখিও। তো আমরার এই চ্যানেলটাকে অবশ্যই আপনারা সাবস্ক্রাইব করে রাখবা। আর আমরা আরও ব্লগ ভিডিও নিয়ে আসবো আপনাদের জন্য। আমাদের এই নতুন নতুন ব্লগ ভিডিও পাওয়ার জন্য অবশ্যই আমাদের চ্যানেলটিকে সাবস্ক্রাইব করে রাখুন। হ্যাঁ? কিতা কানাকানি করিলা হাজারায় আর কিতা? একটা গন্ধ করে, হাজারায় মানে ফাঁদ মারিচ্ছে। কিতা গন্ধ? মানহা? এই মন, ও মানহা তোরে কিতা কয় হুনছস নি? গাইস, এই প্রথম প্রথম ব্লগ ভিডিও বানাচ্ছি তো, তো এলাকার অনেকে এভাবে ভিডিও বানাতে দেখে আমাকে নিয়ে হাসি ঠাট্টাই করছে। তো আমি ভাবলাম যে ওদের হাসি ঠাট্টায় কিন্তু আমার জীবন পরিবর্তন হবে না। আমার জীবন পরিবর্তন করতে হলে আমাকেই কিছু করতে হবে। তো আমাদের এই নিউ চ্যানেলে নতুন নতুন ভিডিও আসতে চলেছে। যারা আমাদের নতুন ভিডিওগুলো দেখতে পছন্দ করেন, তারা অবশ্যই আমাদের এই চ্যানেলটাকে সাবস্ক্রাইব করে রাখবেন। আমাদের ডেইলি লাইফ ব্লগগুলো প্রতিদিন এই চ্যানেলটাতে আপলোড করা হবে। অবশ্যই আমাদের এই চ্যানেলটাকে সাবস্ক্রাইব করে রাখেন। ধন্যবাদ।